హాయ్ అండి, వెల్కమ్ టు సంధ్యా కిచెన్. ఇవాళ నేను గులాబీ పువ్వులు చేస్తున్నానండి. ఈ కప్పుతో 1 కప్పు మైదా తీసుకుంటున్నాను. ఇప్పుడు ఇదే కప్పుతో 1/2 కప్పు బియ్యం పిండి తీసుకుంటున్నాను. ఇప్పుడు ఈ కప్పుతో 1/4 కప్పు పంచదార తీసుకొని మిక్సీ పట్టుకోవాలి. మనం ఈ కొలతలతో చేసామంటే మంచి క్రిస్పీగా బాగుంటాయండి గులాబీ పువ్వులు అనేవి. ఇది మిక్సీ పట్టుకున్నాము. ఇలా మిక్సీ పట్టుకున్నాము కదా, ఈ పంచదార అనేది ఇందులో వేసుకుందాము. ఇలా ఇందులో వేసుకున్నాము కదా, 1 పావు స్పూను సాల్ట్ వేసుకుందాము. 1 చిటికెడు సోడా వేసుకుందామండి. ఇప్పుడు ఇదంతా కలిసిపోయేలాగా ఒకసారి కలుపుకోవాలి. ఇలా కలుపుకున్నాము కదా, ఇందులోకి నీళ్లు వేసుకొని కలుపుకుందాము. పిండి అనేది మరీ లూజ్గా కలుపుకోకూడదు, మరీ గట్టిగా కలుపుకోకూడదండి. ఇదిగో ఇలా కలుపుకోవాలి. ఇలా కలుపుకున్నాము కదా, ఒక 10 నిమిషాలు పక్కన పెట్టేసుకున్నాము. ఇప్పుడు ఒక కడాయి పెట్టుకొని ఇందులోకి నూనె వేసుకుందాము. ఇలా నూనె కాగేటప్పుడు మనం ఈ గెరట అనేది, మనం గులాబీ పూలు వేసే గెరట ఉంటుంది కదా, ఇది ఇందులో పెట్టుకొని మనం వేసేటప్పుడు ఇలా పెట్టుకోవాలండి. ఇప్పుడు ఇది తీసి మనము పిండిలో ముంచి వేసుకున్నాము. మనం గులాబీ పువ్వు అనేది ఇది మొత్తం ముంచేయకూడదు, ఇలా 1/4 వంతు వరకు ముంచేసి ఇందులో వేసుకోవాలి. అలా వేసుకుంటే మనకి ఈజీగా వస్తాయి. ఫ్రెండ్స్, నా వీడియోస్ కనుక కొత్తగా చూస్తున్న వాళ్ళైతే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు ఇలా కాలింది కదా, ఇప్పుడు ఒక చాకు తీసుకొని ఇలా అంటే వచ్చేస్తుందండి. మీరు గులాబీ పూలు చేసేటప్పుడు ఆయిల్ అనేది హైలో పెట్టుకోకూడదు, సిమ్లో పెట్టుకొని చేసుకుంటే మంచి కలర్ వస్తాయి. హైలో పెట్టి చేసామంటే మాడిపోతాయి. మళ్ళీ ఇంకొకటి వేసుకున్నాము. ఇలా ఒకదాని తర్వాత ఒకటి వేసుకోవాలి. హైలో పెట్టి మాత్రం వేయకండి. ఇలా లైట్ కలర్ వచ్చినప్పుడే తీసి పక్కన పెట్టేసుకోవాలి. మరీ ఎక్కువ కలర్ వచ్చిందంటే మాడిపోతాయండి. అంతేనండి, గులాబీ పూలు రెడీ అయిపోయాయి. చూసారా, బాగున్నాయి కదా, మంచి క్రిస్పీగా కూడా ఉంటాయండి. మా పిల్లలకి ఇవంటే చాలా బాగా ఇష్టం. అంతేనండి, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయటం మాత్రం మర్చిపోకండి.